오직 성령이 너희에게 임하시면 너희가 권능을 받고 예루살렘과 온 유대와 사마리아와 땅끝까지 이르러 내 증인이 되리라 하시니라. 이 말씀을 마치시고 그들이 보는데 올려져 가시니 구름이 그를 가리어 보이지 않게 하더라. 올라가실 때에 제자들이 자세히 하늘을 쳐다보고 있는데 흰옷 입은 두 사람이 그들 곁에 서서 이르되 갈릴리 사람아 어찌하여 서서 하늘을 쳐다보느냐? 너희 가운데서 하늘로 올려주신 이 예수는 하늘로 올라가신 본 그대로 오시리라 하였느니라. 아멘. 할렐루야. 여러분, 성령을 받기 전에 예수님의 제자들은 예수님이 승천하실 때 멀뚱멀뚱 아쉽게 예수님을 쳐다봤어요. 오늘 본문 보셨죠? 11절에 보면 갈릴리 사람들아 어찌하여 서서 하늘을 쳐다보느냐? 너희 가운데 하늘로 올려지신 이 예수는 하늘로 가신 본 그대로 오시리라 하였느니라. 아멘. 여러분, 성령 받기 전에 예수님의 제자들은 예수님이 승천하실 때 멀뚱멀뚱 아쉽게 예수님을 쳐다보았습니다. 그러나 여러분 잘 들으세요. 이제 성령 받은 우리는 멀뚱멀뚱 하늘만 아쉽게 쳐다보는 것이 아닌 예수님의 다시 오심, 그 재림의 날을 사모하며 부활 신앙을 가지고 사나 죽으나 주를 위한 삶, 할렐루야, 성령의 능력을 가지고 땅끝까지 이르러 예수 그리스도의 십자가 지심과 예수 그리스도의 부활하신 증거를 증인하는 삶을 살아야 될 줄 믿습니다. 아멘. 다시 오실 주님을 기다리며 주님을 맞을 준비를 하는 부활 신앙으로 살아가는 저와 여러분이 되어지길 소망합니다.